మేము ఏదైతే జరగకూడదు అనుకున్నామో అదే జరిగింది. లక్కీ గడ్ అయితే ఆ పిచ్చుకనైతే చూసాడు. ఇంకా మేము అంత ఆపినది ఆగట్లేదు, ఇక పైకి ఎక్కేసింది పైన ఆర్చ్ దగ్గరికి. అస్సలు దాన్ని అయితే బతకనివ్వట్లా, ఇష్టరాజ్యంగా చిరాగ్గా దాన్ని విసిగిచేస్తుంది, బాగా కూర్చొనివ్వట్లా. పట్టుకోవడానికి చాలా ట్రై చేస్తుంది, అది ఇది ఉందని అసలు రావట్లేదు. ఇక్కడ గోడ కానుకొని కూర్చుంది. కానీ నిజంగా నేను ఇలా అయితేనైతే అనుకోలేదు. జస్ట్ అది ఆడుకుంటుంది కదా అని వీడియో తీద్దాం అనుకున్నా. బట్ అది చూస్తూ చూస్తూనే పైన గాల్లో ఎగురుతున్న దాన్ని పట్టుకునిద్దని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. బట్ సడన్గా నేను వీడియో తీస్తూ ఉండగా నా ముందే సడన్గా పట్టుకునే తీసుకెళ్ళిపోయింది. చాలా